నాన్న లోకేష్ అన్న, నమస్కారం అన్న. నా పేరు ప్రతాప్. మా ఊరు రాంబట్టపల్లి విలేజ్. శ్రీకాళహస్తి నియోజకవర్గం మాది. నాకు 27 వారాల కమలతలు పుట్టారు నిన్న ఉదయం. వాళ్ళు ఏంటంటే బరువు తక్కువతో ఉన్నారు. వాళ్ళు డెలివరీ అయింది మనోహరి హాస్పిటల్లో. హాస్పిటల్ నుంచి తిరుపతిలో అంకుర హాస్పిటల్కి రెఫర్ చేసి అక్కడ సెండ్ చేశారు. ప్రస్తుతానికి అంకుర హాస్పిటల్లో చికిత్స పొందుతున్నారు నా ఇద్దరు చిన్న పిల్లలు. వాళ్ళకి చికిత్స కంటిన్యూ చేయాలంటే ఒక రోజుకి 1,00,000 నుంచి 1,50,000 ఖర్చు అవుతుందని చెప్పుకున్నారు. దాంట్లో స్తోమత మాకు లేదు. అట్లా అని చిన్న వెళ్ళి మేము వేరే ఆప్షన్ తీసుకోలేకపోతుంది. దయచేసి మాకు కొంచెం సపోర్ట్ చేస్తారని కోరుకుంటున్నాను. మా చిన్న బిడ్డలని మీ ద్వారానే బతికించుకోవాలని కోరుకుంటున్నాను. మీ సహాయం కోసం ఎదుగుతున్నాను.